ޒީ ޓައިމްސްއަށް 5 އަހަރު. ކިޔުންތެރިން ކުރައްވާ އިތުބާރާ ދެއްވާ ތަރުހީބަށް ޝުކުރިއްޔާ. ޒީ ޓައިމް އުފެދިގެން އައީ އިޖްތިމާޢީ ޚިދުމަތުގެ މުހިއްމު ބައިވެރިއެއްގެ ގޮތުގަ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 10 ވަނަ ދުވަހު. އެތައް ހާސް ފޮލޯވަރުންނާ ހަމަޔަށް ޒީ ޓައިމްސް ގެނެސްދިނުމުގަ ޒީ ޓައިމްސްގެ ފައުންޑާ އަދި ޗީފް އެޑިޓަ ޒީނާ ޒާހިރުއާ ޒީ ޓައިމްސްގެ ލިޔުންތެރިންނެކޭ އެއްގޮތަށް ކިޔުންތެރިންގެ ހިއްސާ ނުހަނު ބޮޑު. ޒީ ޓައިމްސްގެ ވެބްސައިޓާ ސޯޝަލް މީޑިއާ އެކައުންޓްތަކަށް ވަނީ މިލިއަނުން ވިއުސް ލިބިފަ. އިޖްތިމާޢީ، ދީނީ، ޞިއްޙީ، ވިޔަފާރި އަދި ފަރުދުންނާ ހަމައަށް ނިންމާނުލާ ޖުމްލަ 12 ކެޓަގަރީ ހަދާ ޒީ ޓައިމްސުން ގެނެސްދެމުން އަންނަ ވީޑިއޯތަކަށްވެސް އާއްމުގެ ފަރާތުން ނުހަނު ބޮޑު ތަރުހީބެއް ލިބޭކަމީ ކުރިއަށްދާން ލިބޭ އެންމެ ބޮޑު ހިތްވަރު. ޒީ ޓައިމްސްގެ 5 އަހަރުގެ ކާމިޔާބީގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ކަންކަމަކީ، އެކިއެކި ބަލިތައް ތަޙައްމަލްކުރާ ފަރާތްތަކުގެ ފަރުވާޔަށް އިންސާނިއްޔަތަށްޓަކާ ވެދެވޭ އެހީތެރިކަން. މިހާތަނަށް ޒީ ޓައިމްސް ވެބްސައިޓް އަދި ސޯޝަލް މީޑިއާ އެކައުންޓްތަކުގަ އެހީގެ ރިޕޯޓްތަކާ ވީޑިއޯ ގެނެސްދީގެން އާއްމުންގެ އެހީތެރިކަމާއެކު 63 އާއިލާއަކަށް ވަނީ ބޭސްފަރުވާ ފުރިހަމަކޮށްދެވިފަ. މީގެ ތެރެއިން ބައެއް އާއިލާތަކަށް 4 ލައްކަ ރުފިޔާވެސް ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އެހީގެ ގޮތުގަ ލިބިފަވާއިރު، މި ހުރިހާ ފައިސާއެއް ޖަމާވަމުންދަނީ ބަލިމީހާގެ އެކައުންޓަށް. ޒީ ޓައިމްސުން އެހީގެ މަސައްކަތް ކުރަމުންދަނީ ހިލޭ ސާބަހަށް. މިހާތަނަށް ރާއްޖޭގެ 44 ރަށެއްގެ 63 މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވިފަވާއިރު، މީގެ ތެރޭގަ ކެންސަރު ބަލީގެ މީހުން ވަރަށް ގިނަކަން ހިތާމަޔާއެކު ފާހަގަކުރަންޖެހޭ. ބޮޑެތި ބަލިތައް ތަޙައްމަލްކުރަމުންދާ މީހުންގެ ހިތްތަކަށް އުފާވެރިކަމާ އާއިލާއަށް ނުހަނު ބޮޑު ތަސައްލީއެއް ގެނެސްދިނުމުގަ އާއްމު ރައްޔިތުން ވެދެއްވާ އެހީތެރިކަމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޒީ ޓައިމްސްގެ ފާހަގަކުރެވޭ ކާމިޔާބީތަކުގެ ތެރޭގަ ފަރުދުން ކޮލަމްގަ ފީޗާކުރި ޕްރޮފައިލް ރިޕޯޓްތައް ހިމެނޭ. މީގެ ތެރޭގަ ޤައުމުގެ ރައީސުން ފެށިގެން އެކި ދާއިރާތަކުން ފާހަގަކުރެވޭ އެތައް ބޭފުޅުންނެއްގެ ރިޕޯޓްތައް ހިމެނޭ. ޒީ ޓައިމްސްގެ ރިޕޯޓްތައް ހެކީގެ ގޮތުގަ ހުށަހަޅާގެން ސަރުކާރުން ދޭ އިނާމާ އަވަށްޓެރި ޤައުމުތަކުން ދޭ އިނާމް ބައެއް ފަރާތްތަކުން ހޯދާފަވާކަން ފާހަގަކުރެވޭ. އަދި އެފަދަ ފަރާތްތަކުން އުފަލާއެކު އެކަން ފާހަގަކޮށް، ޒީ ޓައިމްސްގެ ފަރުދުން ކޮލަމްގެ ލިޔުންތެރިންނަށް ޝުކުރު އަދާކުރާކަމީ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ކޮވިޑުގެ ދުވަސްވަރު ޒީ ޓައިމްސް ފަށާގެންއިރު ގޮންޖެހުންތައް ނުހަނު ގިނަ. އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެކަށީގެންވާ މިންވަރަކަށް އިޝްތިހާރު ނުލިބުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކުޑަކުޑަ ޓީމް އެއްވާނެއްގަ ހިތްވަރު އެލުވާނުލާ ކުރަމުންދާ ބުރަ މަސައްކަތަށް އެއްބާރުލުންދިން ދީލަތި ސްޕޮންސަރުންނަށް ޝުކުރު ޙައްގު. ތިޔަ ވެދެއްވާ ކުޑަނަމަވެސް އެހީތެރިކަމަކީ ކުރިއަށްދިޔުމަށް އެޅޭ އިތުރު ބާރެއް. ޒީ ޓައިމްސްގެ އުއްމީދަކީ ސިޔާސީ ކުލަ ނުޖެހި، އިންސާފާ ހަމަހަމަކަމާއެކު މައުލޫމާތު ގެނެސްދިނުން. ބޭނުންތެރި މައުޟޫޢުތަކަށް ތަޖުރިބާކާރު ޢިލްމުވެރިންގެ އެހީގަ ލިޔުންތައް ގެނެސްދޭ ޒީ ޓައިމްސް މެގަޒިންއަކީ ތަފާތު ކޮންސެޕްޓަކަށް ފުޅާ ދާއިރާއެއްގަ މެދު ނުކެނޑި ހިނގަމުން އަންނަ ހަމައެކަނި މެގަޒިން. ޒީ ޓައިމްސްގެ އުއްމީދަކީ ކުރިއަށް އޮތްތަނުގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ އެކި ހިސާބުތަކަށް ދަތުރުކޮށް ތަފާތު ކޮންޓެންޓްތައް އުފައްދާ އިތުރު ފުރިހަމަކަމެއް ގެނެސްދިނުން. ޒީ ޓައިމްސްގެ ފަސްވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ޒީ ޓައިމްސްގެ އާއިލާގެ އެންމެހާ މެމްބަރުންނަށް ޝުކުރުވެރިކަމާއެކު އަރިސްކުރަން. ތިޔާގެ ތެރެއިން ކޮންމެ ކިޔުންތެރިޔަކީ އަދި ބެލުންތެރިޔަކީ ކުރިއެރުމުގަ ނުހަނު މުހިއްމު ބައިވެރިއެއް. ތިޔަ ލޮބުވެތި ފޭނުންގެ ބިނާކުރަނިވި ފާޑުކިޔުންތަކާ އެހީތެރިކަމާއެކު ޒީ ޓައިމްސްއަށް އަދަށްވުރެން ފަހި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އާމީން.